สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนครับ พ้อกับบ่าวเปียกคือเก่าครับพี่น้องครับ กับบรรยากาศยามมื้อแลงพี่น้อง ช่วงบ่ายๆ เนาะพี่น้องเนาะ มื้อนี้เฮาก็ได้เป็นตำบักหุ่งพี่น้อง กับกุ้งเต้นพี่น้อง กุ้งสดๆ ครับนี่พี่น้อง นี่พี่น้องครับ ป๊าดพี่นะ ยังเหลืออีกเด้อพี่น้อง เอาส่ำนี้ก่อน โอ้ สดๆ ยังไต่หยาบๆ อยู่พี่น้อง พูดนะ อุ้ย เต้นอยู่พี่ โอ้ เป็นตาแซ่บคักแท้พี่น้องนี่ เอา ใส่มือเลยพี่น้องครับ คักขนาดเลยครับ มามาพี่น้อง จังบ่ สดๆ เลยครับ ลืมข้าวพี่น้อง นึ่งใหม่ๆ ฮ้อนๆ เลยครับ ตำบักหุ่งน้ำหน่อยครับ โอ้ ตัวงามขนาดเลยครับ กุ้ง สดๆ เลย ขี้เหนียวยังอยู่ มีอยู่ แซ่บคักครับ เต้นออกมาอยู่นอกพี่ครับ โอ้ แนวแสบตา มามามาพี่น้อง แซ่บๆ เหมือนกันครับ มื้อนี้ก็บ่ปานใดพี่น้อง ความร้อนครับ หลังจากเมื่อคืนนี้ฝนตก ตกเพราะดินซุ่มนี่แหละครับ ฝนตกมาแน่ก็เซาร้อนแน่หน่อยนึงครับ เซาเต้นแล้วมื้อนี้ เพราะมันถืกน้ำปลาแดกครับพี่น้อง แซ่บคัก ป๊าด เผ็ดคักอยู่พี่น้อง เผ็ดอยู่ กุ้งใหม่ๆ สดๆ มันจะออกหวานเนี่ยพี่น้อง โอ้ บ่ได้กินโดนเลยนะครับ ตำบักหุ่งกุ้งเต้นเนี่ย หาโอกาสบ่พ้อจักเทื่อครับ มื้อนี้เห็นแล้ว โอ้ จัดเลยครับ อ้ เผ็ด เผ็ดครับ สุดยอดพี่น้องเลย เผ็ด ทั้งแซ่บทั้งเผ็ด คลิปนี้ก็เอาไว้ส่ำนี้เนาะพี่น้องเนาะ ขอขอบคุณหลายๆ ครับพี่น้องที่ให้เกียรติติดตามชมคลิปของบ่าวเปียครับ มื้อนี้บ่าวเปียก็ขอตัวลาไปก่อนครับพี่น้องครับ สวัสดีครับ